তিরমিজি শরীফ জিলদে সানির মধ্যে হাদিস। দোস্ত অকল আর বুজুর্গ অকল, সৈয়দুল মুরসালিন এক মাহফিলর মধ্যে আর বিকাল বেলা আর এক আল্লার বন্দা আইছইন, এইন মুসলমান নায়, অমুসলমান, মুসলমান নায়, অমুসলমান। আর আওয়ার বাদে অউ আল্লার রসুলে ফরমাইন, "ও আমার সাহাবার দল, মেহমান তশরিফ আনছইন, মেহমানদারি করো।" মেহমান যেইন, এইন মুসলমান না অমুসলমান? এইন কাফির, এইন মুসলমান নায়, কাফির। কিন্তু মানুষ নি না মানুষ নায়? কাফির রে, মানুষ নায় নি? হায় রে হায়, আমরার নবী রহমতর নবী। ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। যেমনে আল্লার রসুলে কইছইন, মেহমান আইছইন, মেহমানদারি করো, বিকাল টাইম, তাইন তাইন কইন, "ও আল্লার রসুল, আমরার কাছে তো খাইবার জুকা কুন্তা নাই।" বুলে, "তে বকরি আছে, ওটা একটা দুহন করিয়া দুধ আনিয়া আল্লার বন্দারে দেও।" সাহাবায়ে কেরামরে নবীজিয়ে কুনু অর্ডার করলে করে দি যাইবা নি? মাতকা, করে যাইবা নি? ইয়া আল্লাহ, জান কুরবান দিলাইবা। তাইন তাইন জলদি করিয়া বকরি একটা দুহন করিয়া দুধ নিয়া দিছইন। আল্লার বন্দায় মুখ লাগাইছে যেমনে শেষ করিলাইছে। একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা বকরি দুহন করিয়া নিয়া দুধ দিছইন। সাতটার দুধ আল্লার বন্দায় খাই নিছে। রাইত রইছে অনো। মুসলমান অকলর খান্দাত। দেখো মুসলমানর আখলাক, মুসলমানর চরিত্র, সুবহানাল্লাহ। অউ সারা রাইত রইছে, কিন্তু একজন মুসলমানে খানি চোখে চাইছে না। বুলে, "তো মানুষটায় সাতটা বকরির দুধ একলা খাইলিলো, আমরার বাসা অইলো তো কি পর্যন্ত রাইখস ইগু দেখরায় নি।" এক জরাতা ইতা কুন্তা কইছইন না, বরঞ্চ ই আল্লার বন্দার আরো বেশি করি খেদমত করছইন। আল্লার বন্দায় ইতা ব্যবহার দেখিয়া কয় রে, সাতটা বকরির দুধ একলা দুহন তুমার খাইলিলাম, পান করিলিলাম, রাইত রইলাম, তারার বিছনা ছাড়িয়া আমারে বিছনা দিছে, আমার খেদমত করছে তারা। দুনিয়ার জমিনো বালা মানুষ থাকলে তো এরাই বালা মানুষ, অতএব এরার থাকি আমি দূরে থাকতাম কেনে, আমি কলিমা পড়িয়া মুসলমান। আল্লার বন্দা রাইত কলিমা পড়িয়া মুসলমান অইছে। আর দেখছে মুসলমান অকলে কুন্তা খাইবার সময় কিতা কইন? কিতা কইন? বিসমিল্লাহ। ফজরর বাদে আল্লার রসুলে কইন, "ও আমার সাহাবার দল, মেহমানর মেহমানদারি করো।" সাহাবায়ে কেরামে কইন রে, ই আল্লার বন্দারে বিকাল টাইমে সাতটা দিয়া সমালছি, এবলা তো সারা রাইত করে উপাস, কিমান 14টা খিরানি লাগবো। ইয়া আল্লাহ, যেমনে খালি তাইন তাইন বকরি দুহন করা আরম্ভ করছইন, পয়লাউ একটার দুহন করিয়া নিয়া আল্লার বন্দারে দিছইন, বেটায় তুমার বিসমিল্লাহ কইয়া মুখ লাগাইয়া পান করছে, লগে লগে আরকটার দুধ সামনে, কয়, "জি না, আর জাগা নাই।" সুবহানাল্লাহ কও না। বরকত দিছে কে? দিছে কে? কোন তরিকা অবলম্বন করার কারণে? নবীর তরিকা। কোন তরিকা? নবীর তরিকা। কোন তরিকা? নবীর তরিকা। কোন তরিকা? নবীর তরিকা। সুবহানাল্লাহ।